สวัสดีค่ะพี่น้อง มื้อนี้ลุยป่าค่ะพี่น้อง ลุยป่า ลุยไปลุยมา พ้อดงเห็ดปะการังค่ะพี่น้อง พ้อดงเห็ดปะการัง เดี๋ยวเบิ่งเด้อ เดี๋ยวจูลี่สิให้เบิ่งค่ะพี่น้อง อันนี้เพิ่นสิรู้สึกว่าสิซื่อ เท่าที่จูลี่เบิ่งในอินเทอร์เน็ตเนาะค่ะเนาะพี่น้องเนาะ รู้สึกว่าสิซื่อ โอ้ เดี๋ยวจูลี่สิให้เบิ่งแล้ว เดี๋ยวจูลี่สิบอกซื่อเด้อค่ะเด้อพี่น้องเด้อ มาค่ะมา เดี๋ยวสิให้เบิ่งค่ะ เดี๋ยวเด้อค่ะเด้อพี่น้องเด้อ ก่อนที่ไปเบิ่งเห็ดอันปะการัง เบิ่งจูลี่พ้อเห็ดยาค่ะพี่น้อง อันเห็ดยา อันนี้ปกติจูลี่สิบ่เคยเห็น หัวก็เคยเห็นเนาะค่ะเนาะ คือแม่นมันบ่ทันใหญ่พุ้นนี่พี่น้อง มันสิเป็นประมาณนี้ล่ะ ปกติที่จูลี่เห็นมันก็สิเป็นสีน้ำตาลแล้วก็สีขาวเนาะค่ะเนาะ อันนี้หัวก็ออกสีขาวค่ะพี่น้อง สงสัยมันหัวก็สิออกคือใดนี่ล่ะพี่น้อง คิดว่านะ ไปค่ะ เดี๋ยวเบิ่งดงเห็ดปะการังกันค่ะพี่น้อง นี่พี่น้อง เห็นอยู่ดอกเนาะค่ะเนาะพี่น้องเนาะ รู้สึกว่าสิซื่ออันคาวูเลียนา คิดว่านะพี่น้อง ที่จูลี่เห็นในอินเทอร์เน็ต ที่อ่านในอินเทอร์เน็ตนะคะพี่น้อง พุ้น นี่ค่ะพี่น้อง อันในอินเทอร์เน็ตเพิ่นว่ากินได้อยู่เด้อค่ะเด้อพี่น้องเด้อ แต่ว่าจูลี่ยังบ่ทันได้เคยกินเด้อค่ะเด้อพี่น้องเด้อ จูลี่ก็สิบ่เก็บเนาะค่ะเนาะ นี่ย่างเข้าป่ามาพ้อซั่นเด้พี่น้อง พ้อเป็นดงอยู่ค่ะ เอา เห็นบ่ นี่ค่ะพี่น้อง ชนิดนี้ เดี๋ยวอันอีกอย่างหนึ่ง เดี๋ยวจูลี่สิแปะซื่อไว้ให้ดอกเด้อค่ะเด้อพี่น้องเด้อ เต็มอยู่ค่ะพี่น้อง เป็นดงอยู่ค่ะ นี่ อันนี่ค่ะพี่น้อง นี่รู้สึกว่าสิแก่แล้วค่ะ สิเฒ่าแล้ว นี่พี่น้อง นี่ นี่สิขึ้นอยู่แบบนี้ค่ะพี่น้อง เต็มอยู่ค่ะ เป็นป่าอยู่ค่ะพี่น้อง เป็นตาสะออนนี่ พุ้นกะแม่นเด้อค่ะเด้อ นี่กะแม่นค่ะ อันเท่าที่จูลี่เบิ่งในอินเทอร์เน็ตว่ากินได้เด้อค่ะพี่น้องเด้อ นี่ชนิดนี้ ถ้าผู้ใดสิลองกินคือสิจั่งใดกะลองหาข้อมูลเบิ่งอีกเทื่อนึงเด้อค่ะเด้อพี่น้องเด้อ หลายอยู่ดอกค่ะ เต็มอยู่ เดี๋ยวเด้อค่ะเด้อ สิให้เบิ่งค่ะ อันนี้ก็หลายค่ะพี่น้อง อันนี้ก็หลาย อันนี้จูลี่ก็จำซื่อมันบ่ได้คือกัน ซื่อหยังนี่ล่ะ เดี๋ยวถ้าพ้อซื่อ ถ้าหาซื่อพ้อเดี๋ยวสิแปะซื่อไว้ให้คือกัน อันนี้ก็ได้พี่น้อง เนาะค่ะเนาะ อันนี้พวมสิขึ้นใหม่คือใดบุนี่พี่น้อง นี่ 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 เนาะค่ะเนาะ นี่พี่น้อง แควูลิน่า นี่พี่น้อง เท่าที่เบิ่งในอินเทอร์เน็ต เท่าที่เห็นในอินเทอร์เน็ต เพิ่นว่ารสชาติมันสิจืดๆ ค่ะพี่น้อง เอาไปผัดกับเนย ผัดกับเนยกับพริกไทย เนาะค่ะเนาะพี่น้องเนาะ นี่ เสียงหยังล่ะพี่น้อง เดี๋ยวก่อนเด้อ เดี๋ยวจั่งมาเบิ่งกันค่ะ ได้ยินเสียงหยังพี่น้องเอ้ย เสียงหยังบุพี่น้อง บ่เห็น เดี๋ยวหาแล้วบ่เห็น นี่ นี่พี่น้อง นี่ เนาะค่ะเนาะ นี่ นี่ หลายหลายค่ะพี่น้อง เป็นดงอยู่ค่ะ นี่สงสัยหัวก็สิขึ้นอีกแล้วพี่น้อง คิดว่านะ นี่ จั่งที่บอกแล้วเนาะค่ะเนาะพี่น้องเนาะ จูลี่ยังบ่ทันได้เคยกินค่ะ จูลี่พามาเบิ่งซื่อๆ เนาะค่ะเนาะพี่น้องเนาะ เนี่ยค่ะ นี่พวมสิขึ้นค่ะพี่น้อง พวมสิขึ้น พวมสิออก อันผู้ใดเคยกินแล้ว หรือผู้ใดอันเคยซิมเคยนั่น เว้าให้จูลี่ฟังแหน่เด้อค่ะเด้อพี่น้องเด้อ เม้นเข้ามาเล่นนำกันค่ะพี่น้อง เนี่ยค่ะ เต็มอยู่ค่ะ เต็ม เป็นตาสะออนนี่ค่ะพี่น้อง เนาะค่ะเนาะ เนี่ย เห็นอยู่เนาะค่ะเนาะพี่น้องเนาะ อันนั้นรู้สึกว่าสิแก่แล้ว มันรู้สึกมันสิเป็นสีเข้มๆ นะคะพี่น้อง นี่ นั่น เห็นอยู่ค่ะ เห็นอยู่เนาะค่ะ ไปค่ะ เลาะต่อค่ะพี่น้อง นั่นกะแม่นค่ะพี่น้อง เกิดอยู่เต็มอยู่ดอกค่ะ เกิดอยู่ทั่วอยู่ค่ะพี่น้อง เป็นตาสะออนนี่ นี่ ดงเห็ดค่ะ ดงเห็ดปะการังค่ะพี่น้อง เนาะค่ะเนาะ ให้เบิ่งคักๆ ให้เบิ่งชัดๆ ค่ะพี่น้อง นี่ นั่นล่ะค่ะพี่น้อง เต็มอยู่ค่ะ บ่อึดบ่อยาก เป็นป่าเป็นดงอยู่ค่ะพี่น้อง งึดนี่ ซุมนี่สงสัยสิแก่แล้วค่ะ เอ้า บ่เห็น นี่ ซุมนี่สงสัยสิเฒ่าสิแก่แล้วค่ะ นั่น เพราะว่าอันโคนมันติพี่น้อง โคนมันติ รู้สึกโคนมันติ นั่น โคนมันติออกสีนี้แหละค่ะพี่น้อง โคนมันสิสีดำ นี่ค่ะ นี่คือสิแก่สิเฒ่าแล้ว เพิ่นว่ามันเกิดช่วงนี้แหละค่ะพี่น้อง ช่วง ช่วงพฤศจิกาธันวาติพี่น้อง เท่าที่อ่านเบิ่งเนาะค่ะเนาะ ตุลา พฤศจิกา ธันวา ว่าซั่นค่ะพี่น้อง เห็นในอินเทอร์เน็ตว่าเนาะค่ะเนาะพี่น้องเนาะ เป็นดงอีหลีเด้พี่น้อง เป็นป่าอีหลีเด้ค่ะ นี่อย่าลืมเด้อค่ะเด้อพี่น้องเด้อ ผู้ใดเคยกิน ผู้ใดเคยลองแล้วเว้าสู่จุลีฟังแหน่ค่ะ เดี๋ยวจุลีสิได้พามาเก็บเนาะค่ะเนาะ นั่นพี่น้อง พุ้น บ่อึดบ่อยากอยู่ค่ะพี่น้องเอ้ย นี่เพิ่นเอิ้น goat pipe เด้อค่ะพี่น้อง หรือ Indian pipe นะพี่น้อง นี่เพิ่นเอิ้นนี่ แต่ว่านี่มันเฒ่าแล้วเนาะค่ะเนาะ ออกมาใหม่ๆ มันสิเป็นสีขาวเด้อค่ะพี่น้อง อย่างงามเลย โอ้ย ขึ้นอยู่ลอนี่ก็มีฮะ เป็นตางึดนี่ค่ะพี่น้อง เพิ่นว่า บ่แน่เด้ค่ะพี่น้อง ในรัฐจุลีอยู่อาจจะเป็นพืชคุ้มครองก็ได้ค่ะพี่น้อง นี่ แต่ว่าจุลียังบ่ทันได้ไปศึกษาเนาะค่ะเนาะ ว่ามันแม่นหรือบ่แม่นค่ะพี่น้อง ว่าพืชคุ้มครอง เพิ่นว่ามันเป็นยาว่าซั่นค่ะพี่น้อง นี่ นี่ เนาะค่ะเนาะ นี่ Indian pipe มันได้ขึ้นช่วงสปริงค่ะพี่น้อง ช่วงสปริง อันนี้ตายแล้วเนาะค่ะเนาะ นี่ งามงามเด้ค่ะพี่น้อง จุลีเคยถ่ายให้เบิ่งอยู่ค่ะ อันนี้ก็ได้เนาะค่ะเนาะ เต็มอยู่ค่ะพี่น้อง พ้ออีกแล้วค่ะ พ้ออีกแล้ว นี่ พ้ออีกแล้ว อันนี้คือสิเฒ่าแล้วเบิ่งทรงอ่ะพี่น้อง คิดว่านะ นี่ เห็ดปะการัง เอ๊ะ พี่น้อง พูดถึงอ่ะ โอ้ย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  พูดถึงเอาไปต้มจืดสิแซ่บบ่ฮึพี่น้อง นี่ มาเบิ่งค่ะพี่น้องเนาะ เป็นตาสะออนนี่พี่น้อง เอ้า เอาไปเบิ่งดอกนี่สักดอกนี่ ดอกนี่ขาวๆ อยู่ค่ะพี่น้อง นี่ นี่ เป็นตาต้มจืดแซ่บนี่เนาะพี่น้องเนาะ นี่ นี่ค่ะพี่น้อง นี่รู้สึก อันนี้บ่แม่นรู้สึก อันนี้มันสิออกสีเทาเด้อค่ะเด้อพี่น้อง มันสิออกสีเทาๆ ค่ะ เท่าที่จุลีเบิ่งมาจากอินเทอร์เน็ต เพิ่นว่าสีขาวสีเทานี่กินได้เด้อค่ะเด้อพี่น้องเด้อ แต่ว่าสีอื่นจุลีบ่แน่ใจเด้อค่ะพี่น้อง เพราะว่าจุลีสิเบิ่งแต่เฉพาะที่จุลีเคยเห็นค่ะพี่น้อง จุลีบ่ทันได้อ่านในซุ้มที่ ซุ้มสีอื่นเนาะค่ะเนาะ มันมีสีออกแดงๆ ส้มๆ แล้วก็สีม่วงก็มีค่ะพี่น้อง งามๆ แต่อันนี้ของจุลีมันสิมีสีเทาค่ะพี่น้อง มันสิมีสีเทา แล้วก็เท่าที่จุลีเบิ่งในอินเทอร์เน็ต สีเทากับสีขาวนี่เพิ่นว่ากินได้อยู่ค่ะพี่น้อง เนาะค่ะเนาะ นี่ นี่ ให้พี่น้องเบิ่งค่ะพี่น้อง เป็นตาแซ่บอยู่ค่ะ เป็นตาต้มจืดแซ่บ เป็นตาเอาไปผัดกะแซ่บเนาะค่ะเนาะ เนาะค่ะเนาะ เห็นอยู่เนาะค่ะเนาะพี่น้องเนาะ เป็นป่าเป็นดงอยู่ค่ะ บ่แม่นเว้าเล่น บ่แม่นขี้ตั๋วกันค่ะพี่น้อง เว้าอีหลี เป็นป่าเป็นดงอยู่ เป็นตาสะออนอีหลีเด้ นั่น บ่อึดบ่อยาก อยู่ในป่าพุ้นกะแม่นค่ะพี่น้อง พุ้นน่ะเป็นดงเนาะพี่น้องเอ้ย เห็นบ่น้อพี่น้องเนาะ สิเห็นบ่น้อ เห็นคักบ่น้อ นี่ พุ้น เป็นทางอยู่ค่ะพี่น้องเอ้ย สะออนนี่ พุ้น หลายอีหลีเด้พี่น้อง โพดโพบักโมบักแตงเนาะค่ะเนาะ ซั่นล่ะเนาะค่ะเนาะพี่น้องเนาะ พามาหม่นป่า มาพ้อป่าเห็ดปะการังเฉยเลยค่ะพี่น้อง คลิปนี้ก็ได้เนาะค่ะเนาะ สำหรับคลิปนี้ก็บ่มีหยังดอกค่ะ จั่งที่ให้เบิ่งค่ะพี่น้อง พาพี่น้องมาเล่น พาพี่น้องเข้าป่าก็มาพ้อ ซั่นก็คลิปนี้ก็สิเอาไว้เท่านี้ เดี๋ยวไว้พ้อกันใหม่คลิปหน้า ขอบคุณหลายๆ ที่กดติดตาม กดไลค์ กดแชร์ พ้อกันใหม่คลิปหน้า สวัสดีค่ะ บ๊ายบาย เห็นหน้าชัดบ่เนาะค่ะเนาะพี่น้องเนาะ ไปๆ พี่น้อง ออกป่า ออกป่าบัดนี้เฮาอะ เลาะป่าขับกลับบ้านเนาะค่ะเนาะพี่น้องเนาะ หาทางกลับบ้านค่ะ ไปแล้วค่ะ บ๊ายบาย